네, 안녕하십니까. 삼진벽난로 이건우 과장이라고 합니다. 저희 삼진벽난로는 50여 년의 역사로 이루어진 벽난로 업체이고요. 국내에서 가장 큰 규모와 가장 큰 전시장, 그리고 가장 많은 제품의 모델을 보유하고 있는 업체입니다. 저희 삼진벽난로의 모든 제품은 열효율 80% 이상과 유리에 그을은 끼지 않고 실내로 연기가 유입되지 않는 완전 연소되는 벽난로로 판매하고 있습니다. 그 제품을 한번 설명드리도록 하겠습니다. 이 모델은 독일의 하제라고 하는 회사의 3중 구조의 주물 철판 혼합 난로입니다. 열효율은 81%이며 이 유리에 그을음이 끼지 않는 에어 커팅 기능을 상시 유지해서 벽난로 화실의 불꽃을 깨끗하게 보실 수 있고, 그로 인한 복사열이 350도에서 450도를 넘나들면서 실내를 난방을 하는 완전 연소되는 제품인데요. 장작은 최대 14시간의 버닝 타임이 유지가 되고 있고, 도어가 열려 있어도 실내로 연기가 유입이 되지 않고 이 굴뚝을 통해서 연기가 빨려 나가기 때문에 집안의 이 냄새나 연기 없이 깨끗하게 사용하실 수 있는 모델입니다. 공기 댐퍼를 단순하게 조절을 해서 장작의 연소 시간을 최대 14시간까지 연소를 할 수 있는 제품이라고 보시면 됩니다. 에어 커튼, 에어 워시 기능이라고 하는데요. 이 벽난로 상부에 있는 뜨거운 이중 구조에 되어 있는 틈을 통해서 뜨거운 공기가 앞 유리로 내려오면서 장작이 가지고 있는 그을음이 유리에 달라붙지 않도록 하는 기술을 가지고 있어요. 이 모델은 세 겹으로 되어 있는 난로인데, 이 표면의 온도는 화상을 입을 정도의 온도까지 올라가지 않고, 그로 인해서 벽에서 안전거리를 가깝게 붙일 수 있으면서 한겹 벽난로에 없는 대류 형태의 열이 나오면서 집안의 공기를 빠르게 순환시켜주는 역할을 하게 됩니다. 벽 소재와 관계없이 안전 이격거리는 20cm만 떨어뜨리면 어떤 공간에도 시공이 가능합니다. 네, 주변에 커튼이 있어도 되고, 이 벽지, 루바, 칠마감이어도 안전 이격거리는 20cm만 떨어뜨려 주시면 됩니다. 그리고 아래쪽으로 열이 가지 않기 때문에 바닥 마감을 따로 하실 필요가 없어요. 바닥에 대리석이라든가 이런 타일을 까시는 경우, 강화 유리를 까시는 경우가 있는데 하지 않고 설치를 하셔도 되시고, 장작이 오래 타기 때문에 이 주난방 기구로 사용하시면서 벽난로를 24시간 연속 가동하셨을 때 보일러 가동 없이 실내를 평균 온도 한 21도에서 23도는 기본적으로 유지하시면서 사용이 가능하신 제품이라고 보시면 되죠. 몇 평 기준으로 말씀하시는 40평대 주택에 천정이 오픈되어 있거나 아니면 1, 2층으로 분리되어 있는 공간도 마찬가지고, 단층 주택에도 마찬가지입니다. 아까 설명드렸던 이 공기 유입량, 댐퍼를 조절을 하게 되면 공기 댐퍼가 줄어들었을 때는 발열량은 낮아지지만 장작이 연소 시간이 길어지게 되고, 댐퍼를 열었을 때는 불꽃이 강해지면서 발열량이 강해지지만 대신 상대적인 연소 시간은 좀 빨라지게 되죠. 그래서 이 댐퍼를 열어놓은 상태에서 벽난로를 가동하시다가 실내 온도가 일정 온도로 유지를 하게 되면 그때는 공기 댐퍼를 줄여놓고 장작의 연소 시간을 최소 10시간 이상으로 길게 사용하시면서 벽난로를 24시간 연속 가동을 하시면서 이 집안의 이 주난방 기구로 사용을 하신다라고 보시면 되는 거죠. 이거 주난방 기구가 될 수가 있는 거예요? 네, 벽난로는 주난방 기구로 사용하시기 위해서 설치하시는 겁니다. 이 기름이나 전기, 가스 비용, 이런 비용들이 난방 비용으로 굉장히 많은 비용이 들어가고, 단독주택의 경우에는 일반적인 아파트 구조와 다르게 이 단열을 잘 하더라도 이 집안의 온도를 가지고 있는 보일러로만 다 다용화되기 때문에 난방 비용이 자연스럽게 좀 올라갈 수밖에 없는데, 벽난로를 놓으시는 경우는 이 벽난로를 이용해서 실내 주난방 기구로 난로를 연속 가동하시고, 보일러는 거의 온수나 동파대 방지용으로 사용하시기 위해서 벽난로를 설치를 하시는 겁니다. 벽난로의 장작의 수종은 중요하지 않습니다. 잘 마른 보유습도 20% 미만의 장작만 사용하시면, 추가로 투입하는 장작 같은 경우에는 어느 나무를 쓰셔도 상관이 없어요. 많이 문의를 하시는 게 소나무를 떼면 안 되냐, 소나무는 안 쓰면 안 되지 않냐 많이 물어보시는데, 건조만 잘 돼 있다면 화실 내부가 예열되어 있는 완전 연소 온도에 도달했을 땐 어떤 나무를 쓰셔도 상관이 없습니다. 완전히 다 태웁니다. 처음에 할 때는 다른 나무를 써야 되고요. 처음에 이제 벽난로 화실에 예열이 되기 전에는 참나무나 이런 가장 시중에서 구하기 쉬운 수종의 나무들로 화실 내부를 고온의 완전 연소 온도에 도달시켜 놓으신 다음에
완전 연소 온도에 도달하고 난 후에는 건조만 잘 돼 있으면 어느 나무든 쓰셔도 관계가 없다는 거죠. 우선 주난방기구로 보일러를 거의 사용하지 않으시는 경우에 벽난로는 한 달에 1루베가 채 들어가지 않습니다. 장작 비용이요. 1루베는 가로 세로 높이 1m인데 이 평균 금액이 저희 협력업체 기준으로 19만 원 정도에 판매가 되어 있고 주변의 업체를 통해서 더 저렴한 금액에도 구매를 하실 수가 있습니다. 10월부터 3월까지 6개월 정도를 1톤 트럭 하나에 가득 실을 정도 한 4루베 정도 되는 양으로 난방을 한다고 보시면 되시고요. 한 달에 한 16만 원, 17만 원 정도 선으로 겨울철 난방을 하신다라고 보시면 되는 거죠. 날도요? 네, 그렇죠. 40평 기준 말씀하시는 네, 그렇습니다. 물론 주택의 단열의 상태에 따라 다르겠지만 일반적인 최근에 지어진 주택, 10년 이내로 지어진 주택의 단열 정도를 고려했을 때는 말씀드린 금액으로 난방이 가능하시다 볼 수 있죠. 예, 이 모델은 독일 하제사의 다비드 화이트라는 모델인데 제품 금액은 735만 원이고 이 설치 비용은 건물의 높이에 따른 별도의 견적으로 내어드리고 있습니다. 쪽 때문에 네, 연통의 사용 개수와 이런 내부 방수 마감재, 인건비 이런 것들이 시공비용으로 들어가게 되는데 건물 높이에 따른 견적을 내어드리고 있습니다. 저희 삼진 벽난로에서 타공과 방수 작업을 다 진행을 해드리고 이 AS 기간도 벽난로와 방수 화재 포함해서 10년을 보증을 해드리고 있습니다. 이 벽난로 업체 중에 가장 긴 AS 기간을 가지고 있고 제조물 배상 책임보험도 5억 원이 가입이 되어 있어서 벽난로를 사용하시면서 혹시나 불미스러운 일이 발생을 했을 때 삼진 벽난로에서 당연히 책임을 지지만 고객을 위한 보호 장치도 따로 마련해 두었습니다. 네, 시공 방법은 대표적으로 두 가지가 있는데 하나는 지붕을 뚫고 올라가는 수직 시공형이 있고 하나는 실내 벽면을 뚫고 나가서 외벽을 타고 지붕으로 올리는 벽면형 시공이 있습니다. 이 고객님께서 원하시는 대로 지붕을 뚫어서 시공을 해드릴 수 있고 벽면을 뚫어서도 시공을 해드릴 수 있습니다. 벽난로가 시공되는 위치에 따라서 지붕을 뚫고 올라가느냐 벽면을 뚫고 나가느냐 이런 게 좀 달라진다고 보시면 됩니다. 벽난로는 이 좋은 벽난로일수록 연통의 온도가 낮습니다. 그래서 연통을 실내로 길게 노출을 하지 않아도 되기 때문에 벽난로를 가동하면서 이런 연통이 길어야 집안이 더 따뜻해지고 이런 말씀을 많이 문의해 주시는데 그렇지 않기 때문에 굳이 실내로 연통을 길게 노출을 시키는 수직을 하지 않으셔도 되고 지붕 마감 상태라든가 지붕 위에 무언가 올려져 있다든가 이런 상태에 따라서 고객님께서 선택을 하시면서 시공을 하실 수가 있습니다. 3중 구조 모델을 설명을 드렸고 이번에는 혹겹 주물난로를 한번 설명드리겠습니다. 이 모델은 삼진벽난로 볼케이노라고 하는 모델이고요. 저희 삼진벽난로에서 디자인을 해서 유럽에서 생산을 하는 모델입니다. 이 벽난로의 발열량은 최대 48평대의 발열 능력을 가지고 있고 장작은 최대 11시간의 버닝타임을 유지를 하면서 발열량은 최대 48평 정도, 공기 입량을 줄였을 때는 12평 정도로 줄일 수 있는 완전 연소되는 제품인데 주물벽난로의 가장 큰 특징은 몸 전체로 발열을 한다라는 겁니다. 이 벽난로 같은 경우에는 점화와 동시에 표면으로 바로 발열이 이어지기 때문에 공간을 굉장히 빠르게 데우는 데 효과적입니다. 다만 이 표면의 온도가 굉장히 높은 고온으로 올라가기 때문에 벽에서 안전이격거리를 일반 벽지 마감의 경우에는 안전이격거리를 좀 떨어뜨려 줘야 되고 화상의 위험이 있으니까 사용에 주의를 좀 해주셔야 되시는데 별장같이 아니면 세컨하우스나 자주 머물지 않으시는 이런 공간에 실내 온도를 빠르게 상승시킬 때는 굉장히 좋은 효과를 가지고 있다고 보시면 됩니다. 거기서 그럼 얘는 어느 정도가 안전거리예요? 평균 60cm 정도의 안전이격거리를 떨어뜨려 줘야 된다라고 보시면 됩니다. 여기에 벽돌 같은 걸 하면 붙일 수도 있고 예, 가능합니다. 내야 벽돌이 아니더라도 일반 벽돌을 벽난로 자리에 뒤에 붙여주시면 안전이격거리는 10cm까지 가깝게 붙일 수도 있습니다. 이거 시공하실 때 예를 들어 테두리 부분을 벽돌로 해서 시공 전체를 해주시는 건 어떠실까요? 저희가 이제 조적공이 따로 없어서 이 벽돌을 쌓는 작업은 따로 해드리지 못하지만 대신 이제 방열판 형태로 이 철판을 접어서 제작을 해드리는 제품들이 있습니다. 그래서 이제 현장에 이런 컨셉에 맞춰서 방열판 형태로 주물벽난로도 공간을 적게 차지할 수 있도록 재단을 해서 제작을 하고 있습니다. 이 모델 기준으로 나와 있는 방열판이 현재 판매 금액은 47만 원 정도 된다고 보시면 됩니다. 얘는 금액이 얼마예요? 이 모델은 435만 원입니다.
가장 큰 차이는 유리의 그을음의 유무고, 두 번째로 이제 중요한 부분은 장작의 연소 시간의 차이라고 보시면 됩니다. 뭐 저가형이라 다 그렇진 않지만 품질이 떨어지는 난로 같은 경우에 2~3시간 정도로 연소 시간이 짧습니다. 그러면 벽난로를 24시간 가동하시기에 불편함도 많이 발생을 하시고, 장작 비용도 10시간 타는 난로와 3시간, 2시간밖에 안 타는 난로의 한 8배 이상의 차이가 나게 되고, 이 두 번째로 유리의 그을음이 끼는 경우에는 복사열이 그을음으로 인해서 차단이 되기 때문에 벽난로 유리에서 나오는 복사열이 평균 뭐 한 150에서 200도 정도로 굉장히 저온에서 연소를 하게 되고, 불안전 연소로 인한 연기 트러블과 그리고 발열량 자체가 낮으니까 집안 전체를 데우기 굉장히 어려운 그런 불편함이 있을 수 있죠. 저희 삼진벽난로는 그을음이 끼지 않습니다. 항상 깨끗한 불꽃을 보실 수 있습니다. 뭐 고객의 인터뷰를 한 영상들을 보셔도 되시고, 저희가 이렇게 유튜브 영상으로 촬영한 것들을 보셔도 유리에 그을음이 끼지 않고 깨끗하게 쓰실 수 있습니다.